11일 된 세라마고요. 11일 됐어요. 엄청 귀엽죠? 귀여워요. 11일 된 세라마고 어제 태어난 세라마들이에요. 귀엽죠? 아이고 배워라. 작죠? 조그매요. 아이고 이제 걷기까지 하네요. 지금 물그릇하고 모입그릇 이렇게 주었죠. 그 다음에 11일 된 세라마도 보세요. 많이 크죠? 나름. 아이고 뭔가 해서 보고 있네요. 보고 있어. 어제 태어난 세레마들 2마리 강원도 정선에서 왔어요. 이 녀석들 귀엽죠? 쪼기도 하네. 쪼기도 해요. 이렇게 주시면 이제 조금씩 쪼아 먹기도 해요. 모이랑 물을 쪼아 먹기도 하고 아무튼 귀엽답니다. 엄청 귀여워요. 엄청 500원짜리 동정만하게 떼어놨어요. 그리고 다 커도 한 250g, 280g, 300g이 채 안 됩니다. 엄청 좋죠. 자라는 모습을 또 찍어서 보여드리도록 하겠습니다. 네, 감사합니다. 모두 건강히 잘 유축기에서 태어날 듯 하네요. 온도는 37.5도, 그 다음에 오늘 이제 37도로 정도 낮출 거고요. 한 3일, 3, 4일은 37도, 그 다음에 습도는 한 70% 정도 유지해 주는 게 좋으실 듯 하네요. 네, 감사합니다. 세라마 우는 소리도 들리죠? 동료를 찾는 거예요. 제가 한 마리만 빼앗아 동료를 지금 찾고 있는 겁니다. 세상에서 가장 작은 달팽이. 알이 엄청 맛있어요. 알이 그 메추리알 2배만 하다 이제 점점 커지는데 상당히 맛있답니다. 네, 감사합니다.